นี่ ตำข้าวปุ้นเหนียวๆ ครับ ของพี่ตั้มมี่คือเก่าพี่น้อง นี่ครับ สวัสดีครับ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนครับ มาอยู่กับผมช่องสายหล้าแชนแนลคือเก่าพี่น้อง มื้อนี้ได้ตำข้าวปุ้นพี่น้อง นี่ ตำข้าวปุ้นเหนียวๆ ครับ ของพี่ตั้มมี่คือเก่าพี่น้อง นี่ครับ เส้นขนมจีนตั้มมี่หิวข้าวพี่น้อง สั่งทางเพจกันได้เด้อ ชื่อเพจก็ตั้มมี่หิวข้าวนี่แหละครับ มาใส่กับตีน ตีนไก่เปื่อยๆ พี่น้อง ต้มมีใหญ่เลย เส้นข้าวปุ้นจังซี่เลยครับ กินแล้วติดใจ โห แพงโพด แซ่บครับ เอื้อยเพิ่นตำโชว์ฝีมือให้กินพี่น้อง เจ้าของตำเข้มๆ อันนี้กับแม่ เพิ่นกำลังฮ้อนข้าว ฟัดข้าว แล้วก็ฝากพี่น้องกดไลค์ กดแชร์ กดคอมเมนต์ เป็นกำลังใจให้สายหล้าแชนแนลเด้อพี่น้อง อันนี้ก็เอาไว้ให้เจ้าของเพิ่นตำกินเนาะ พอดีเพิ่นตำมันจะแซ่บ ก็เลยขอมาถ่ายคลิปนะครับ แซ่บคือเก่าพี่น้อง ขนมจีนตำมี่ สั่งได้ครับทางเพจตำมี่หิวข้าวครับ เหนียว เอามาตำสิ ติดใจครับ สำหรับวันนี้ผิดพลาดประการใดขอโทษขออภัยด้วยครับ เจอกันคลิปหน้า สำหรับวันนี้สวัสดีครับ